މި ވީޑިއޯ ނެރުނު އިރު ޔޫޓިއުބްގައި މިލިއަން ކޮންޓެންޓް ކްރިއޭޓަރުން ބައިވެރިވެ ގޫގުލް އިންޑިޕެންޑެންޓް ގޮތުގައި ސީދާ ސުންބަހުން ކޮންޓެންޓް ލިބޭ. އެހެން ޔޫޓިއުބް ޖެންޑާ ލޭއައުޓް ކަން ކަށަވަރު ނުކުރެވޭނެ އެވެ. އެޖެންޑާ މަދަލާގެ ޝަރަފަށްޓަކައި ވެ. ދެން މި ކަމުގެ ސަބަބުން އައިލެންޑުގެ 2000 މިލިއަން ކްރިއޭޓަރުންގެ ތެރެއިން ޔޫޓިއުބްގައި 16 ވުރެ ގިނަ ބޮޑެތި ބަހުން ވަކިވަކި ކޮންޓެންޓް އުފައްދާ ހަމައެކަނި ޗެނަލަށް ވެގެންދެވެ. އައިލެންޑުގެ ޗެނަލަށް ޒިޔާރަތް ކޮށް އެކްސްޕްލޯރ ކޮށް އައިލެންޑުމެން ކުރިއެރުމަށް އެހީތެރިވެދެއްވާށެވެ. އަޅުގަނޑުމެންގެ ކޮންޓެންޓާއެކު އަޅުގަނޑުމެންގެ ކަލާނގެ ޚާލިޤުވަންތަ ސަލާމަތްތެރިޔާ އަދި އެތައް ކަމެއްގެ ގޮތުގައި މަސީޙު ޔަޝުޢާ މަތިވެރި ކުރަމެވެ. ތިބާގެ ކަލާނގެ ސަލާމަތްތެރިޔާގެ ގޮތުގައި ނިމުމެއް ނެތް ކަލާނގެ ޔަޝުޢާ މަސީޙު ތިބާއަށް އެނގިވަޑައިގަންނަވާށިއެވެ. ތިބާވެސް ދަމަތުވެ މަސީޙު ޔަޝުޢާގެ މުދައްރިސަކަށް ވެލައްވާށިއެވެ. މާތްރަސްކަލާނގެ އަގުހުރި ލިޔެވިފައިވާ ބަސްފުޅުގައި ކުރިއަރައި ޔަޝުޢާ މަސީޙުގެ އިންފިނިޓް މަލްޓި ޑިމެންޝަނަލް އިންޖީލުގައި ދަސްކުރައްވާށިއެވެ. މަސީޙު ޔަޝުޢާގެ ކާކުކަން އެނގެން ބޭނުންނަމަ މިއީ ތިބާއަށް ޚާއްޞަ ދަނޑިވަޅެވެ.